శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాధారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి హృద్ధ్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం మేఘశ్యామం ప్లీతకౌశేయవాసం శ్రీవత్సాంకం కౌస్తుభోద్భాసితాంగం పుణ్యోపేతం పుండరీకాయతాక్షం విష్ణుం వందే సర్వలోకైకనాథం నమః సమస్తభూతానామాదిభూతాయ భూభృతే అనేక రూప రూపాయ విష్ణవే ప్రభ విష్ణవే సశంఖ చక్రం సకిరీట కుండలం సపీత వస్త్రం సరసీరుభేక్షణం సహార వక్షస్థల శోభికౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భుజం ఛాయాయాం పారిజాతస్య హేమ సింహాసనోపరి ఆసీనమంబుదశ్యామమాయతాక్షమలంకృతం చంద్రాననం చతుర్బాహుం శ్రీవత్సాంకితవక్షసం రుక్మిణీ సత్యభామాభ్యాం సహితం కృష్ణమాశ్రయే. స్వామికి దక్షిణ భాగాన శ్రీ అలివేలు మంగ అమ్మవారు కొలువు తీరి ఉన్నది. మరొక ప్రక్కన శ్రీ అళ్వారుల సన్నిధి ఉన్నది. ఈ ఆలయంలో ముక్కోటి ఏకాదశి సందర్భంగా ఉత్తర ద్వార దర్శనం ఏర్పాటు చేశారు. తెల్లవారుజామున 2 గంటల నుండి సుమారు 20,000 మంది భక్తులు స్వామిని దర్శించుకున్నారు. సర్వాంగ సౌందర్యుడు సకల శుభశోభితుడు అయిన శ్రీనివాసుడిని దర్శించి భక్తులు భక్తి పారవస్యంలో తేలియాడారు. పుష్పాలతో అలంకరించిన వేదిక పైన శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామి దర్శనమిచ్చాడు. బ్రహ్మ కడిగిన పాదము నా స్వామి పూజ చేసిన మోదము. బ్రహ్మ కడిగిన పాదము నా స్వామి పూజ చేసిన మోదము. ఒక్క కీర్తన పాడిన నా స్వామి పుణ్యము పుణ్యము ఈ జన్మధన్యము. బ్రహ్మ కడిగిన పాదము నా స్వామి పూజ చేసిన మోదము. ఒక్క కీర్తన పాడిన నా స్వామి పుణ్యము పుణ్యము ఈ జన్మధన్యము. ఆలయ ఆవరణలో విఘ్నేశ్వరుడు, శివుడు, పార్వతీదేవి వార్లను దర్శించవచ్చు. శివ కేశవ భేదానికి అతీతంగా ఇక్కడ శివ మహాదేవుడి లింగం ప్రతిష్ఠ చేశారు. నగరంలోని సుప్రసిద్ధ దేవాలయాలలో ఒకటిగా పేరు పొందిన ఈ ఆలయం ప్రతినిత్యం వందలాది భక్తుల సందడితో నిత్య కళ్యాణం పచ్చ తోరణంగా విరాజిల్లుతున్నది. శ్రీ వెంకటేశ్వర స్వామి సకల జనుల అభిష్టాన్ని తీర్చే దైవంగా, పిలిస్తే పలికే కలియుగ దైవంగా ప్రజలకు ప్రీతిపాత్రుడైనాడు. నిశ్చల మనస్సుతో ఏ కోరిక కోరినా తప్పక త్వరగా నెరవేరుతుందని భక్తుల ప్రగాఢ విశ్వాసం. ఆ విశ్వాసమే ఈ ఆలయానికి వేల సంఖ్యలో భక్తులను రప్పిస్తున్నది. అలుపు సొలుపు లేదు, ఆకలన్నది రాదు, అంతరంగం అంత ఆనందమానందము. అలుపు సొలుపు లేదు, ఆకలన్నది రాదు, అంతరంగం అంత ఆనందమానందము. ఎంత పుణ్యము చేసితి నా స్వామి నీదు కరుణను పొందితి. ఎంత పుణ్యము చేసితి నా స్వామి నీదు కరుణను పొందితి. బ్రహ్మ కడిగిన పాదము నా స్వామి పూజ చేసిన మోదము. ఒక్క కీర్తన పాడినా నా స్వామి పుణ్యము పుణ్యము ఈ జన్మధన్యము.